ދެންމެ ލަވަޔަށް ޖެހުމުގެ ކުރިން އަޅުމެން ކޮންމެސް ވަރަކަށް މި ސުރުހީއެއް އަޅާލިން ތިބޭފުޅުންނާ ހިސާބު ކުރިއަށް ވެސް ދެން މި އޮތީ ހަމަ ހާއްސަކޮށް ޒުވާނުންނާ ވަރަށް ޝައުގުވެރިވާނެ ވަރަށް އިންސްޕަޔަރިން ވާހަކަތަކެކޭ ގެނެސްދިނުމަށް. ޒުވާނުންގެ އިތުރަށް ހަމަ ވަރަށް ތުއްތު ކުދިން ވެސް ވަރަށް ޝައުގުވެރިކަމާއެކު ކުރަމުން އަންނަ ކަމެއް މި އިންލައިން ސްކޭޓިން، މި ރޯލަ ބްލޭޑް ސްކޭޓިން މިއަށް ކިޔާ ވަނީ. ދެން ޝަހު މި ފެނޭ ވަރަށް ގިނަ މި ސްކޭޓް ކުރާތަން ފެނޭ ހަމަ ކުޑަކޮށް ބިރުގަނޭ ހިތަށް އަރާ ކިހިނެއްބާއޭ އެހާ ކުޑަކުދިން މިކަން މި ކޮށްލަނީ. މިހާރު ހަމަ އިންޓަނޭޝަނަލް މުބާރާތަކަށް ތައްޔާރުވަމުން އެބަދޭ ރާއްޖޭގެ ފަރާތުން ވެސް. އެހެންމަ މިކަމާ ގުޅުންހުރި މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްލަން މިހާރު މި ވަޑައިގަންނަވަނީ. އިންލައިން ސްކޭޓް ސީރީޒް 2 އިންޓަނޭޝަނަލް އޯޕަން ޗެމްޕިއަންޝިޕް 2025 މި މަހު ބޭއްވުމަށް ހަމަޖެހިފައިވާ ވަރަށް ޚާއްޞަ މުބާރާތެއް، ޖަކާޓާގެ މި އިންޑޮނޭޝިއާގެ ޖަކާޓާގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވަނީ. ހަމަ އަޅުމެންނަށް މިވަގުތު ސްޓޫޑިއޯގަ މި މުބާރާތާ ގުޅޭ ހާއްސަކޮށް މި މުބާރާތުގަ ރާއްޖެ ތަމްސީލް ކުރާ ޓީމާ ގުޅޭ ހަމަ އިތުރު މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ ދެ ބޭފުޅަކު އެބަ އިންނެވި. ސްކޭޓް މޯލްޑިވްސްގެ ފަރާތުން ރައީސް މުހައްމަދު ހާނިމް. ދެން އަޅުމެންނާ އެކީގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އޯގަނައިޒިން ކޮމިޓީގެ މެމްބަރު އިނާރާ މުހައްމަދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެ ބޭފުޅުން ވެސް އަޅުމެންގެ ޕްރޮގްރާމް. ކިހިނެއްތޯ؟ ފުރަތަމަވެސް ދެން އިންލައިން ސްކޭޓިން ޝަހު ފުރަތަމަ ނަން ކިޔާލަން ވެސް ކުޑަކޮށް އަޅާ އަޅާގަނެގެން ދިޔަ. މި މާފަހުން ކުޑަކޮށް ރިސާޗް ކޮށްލިން މި ވަނީ ރޯލަ ބްލޭޑް ސްކޭޓިންކަން މީ ހަމަ. ކޮންމެސް ވަރެއްގެ ތައާރަފެއް ހަމަ އަޅުމެންގެ ބެލުންތެރިންނަށް ދެއްވަފާނެތޯ؟ ސްކޭޓިންގެ އަސްލު އިނގޭތޯ 12 ޑިސިޕްލިން. އެ 12 ޑިސިޕްލިން ތެރެއިން ރާއްޖޭގަ ބޮޑަށް މިހާރު މި ހިނގަނީ ސްކޭޓް ބޯޑިންއާ އިންލައިން ސްޕީޑް ސްކޭޓިން. އޭގެ ތެރެއިން ވެސް އިންލައިން ސްޕީޑް ސްކޭޓިން މި މިހާ ހިސާބަށް މި އައި ތަންކޮޅެއް ފަހުން. ވަރަށް ފަސޭހަކަމާއެކު މީގެ ގާތްގަނޑަކަށް 20އަކަށް 30އަކަށް އަހަރު ކުރިން ވެސް ސްކޭޓް ބޯޑިން ހަމަ ކުރިއަށް ދޭ. އޭރުވެސް އިންލައިން ސްޕީޑް ސްކޭޓިން ވެސް ކުރޭ. އެކަމް ތަންކޮޅެއް ކުދިން މަދުވީމަ އެހާ ބޮޑަކަށް އެ އަޅައިގެންފަކައެއް ނެތް. ދެން މި ރާއްޖެއަށް އެ ތައާރަފްވެގެން އައިސް މިވީ ދުވަސްކޮޅުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އެސޯސިއޭޝަނެއްގެ ކުލަ މި ޖެއްސުނީ ގާތްގަނޑަކަށް މީގެ 6 އަހަރު ވަރު ކުރިން. އެ 2019 ވަނަ އަހަރު އަޅުގަނޑު މި އެސޯސިއޭޝަނެއް މި ރަޖިސްޓްރީ ކުރީ. ކޮށްގެން އަޅުގަނޑުމެން މި އެ ދެން އޭގެ ކޯޗަކަށް މި ހުންނަނީ ޒުލްފީ ކޯޗް. ޒުލްފީ ކޯޗަކީ މި ބުނާހެން އަޅުގަނޑަށް މީގެ 25 ވަރަކަށް އަހަރު ކުރިން އަޅުގަނޑާ ދިމާވި ކުޑަކުދިންގެ ޕާކުން. އިނގޭތޯ ކުދިންކޮޅެއް ގޮވައިގެން އުޅޭތަ. އެ ހިސާބުން އަޅުގަނޑު ވެސް އެތަނަށް އަޅުގަނޑުގެ މިހާރު ބޮޑު ދަރިފުޅު، އޭރު ކުޑަ ދަރިފުޅު އިނގޭތޯ ގޮވައިގެން މި އެތަނަށް ދިޔައިމަ ގޮސް އެތާގެ އުޅުނު އުޅުމުގެ ތެރެއިން ދެން ޒުލްފީ ކޯޗާ އެއްކޮށް މި މަޑުމަޑު މަޑުމަޑު މީގެ ތެރޭ އުޅެމުން އެ ރައްޓެހި ރަހުމަތްތެރިކަން މިހެން ހިފެހެއްޓިގެން އެކި ތާގަ އޭރުވެސް އަޅުގަނޑު ސީދާ އޭގެ އިންވޯލްވް ނުވިޔަސް ޒުލްފީ ކޯޗް މި ސަރުކާރުން މި އޮލިމްޕިކް ކޮމިޓީއާ ގުޅިގެން މި މާލޭގެ އެކި ތަންތާގަ ވެސް އެކަން ކުރަމުން ގެންދިޔަ ކަޅުތުއްކަލާ ކޮށީގަ ޖުމްހޫރީ މައިދާން، މިހާރު ޖުމްހޫރީ މައިދާން އެވެސް ސިފަޔަށް ނާންނަ އޭރުވެސް އެތާގަ ވެސް ކުރަމުން ގެންދިޔަ. އޭރު ދެން ހަމަ މަދުމަދުން ކުރަމުން ކުރަމުން ގޮސް އަޅުގަނޑާ އެކުގަ ދެން މި އެސޯސިއޭޝަނެއް އުފެއްދުމުގެ ވާހަކަ އަދި އަޅުގަނޑުމެން އާއްމުކޮށް ކިޔާނީ ސެނާ އަހަނދު އިނގޭ. އަހަނދު އަޅުގަނޑާ މި ޒުލްފީ ކޯޗާ އެއްބައިވެގެން މިކަމެއް މި ކުރީ. ކޮށްގެން ފުރަތަމަ އަޅުގަނޑުމެން ތެރެއަށް އައި އެންމެ ކުއްޖެއް. އެ ކުއްޖާ ތަމްރީން ކުރަން އަޅުގަނޑު އަދި ވެސް ހުޅުމާލޭގަ އުޅޭ ކުއްޖެއް. އަޅުގަނޑުމެން އޭނަ ތަމްރީން ކުރަން 5 މަސް ދުވަސް ހަމަ ބަރާބަރު ހަފްތާއަކު ފަސް ދުވަސް އެންމެ ކުއްޖެއް ޓްރޭން ކުރަން އަޅުގަނޑުމެން ދިޔަ. އެއީ މިކަން ކުރުމުގެ ނިޔަތުގަ. އިނގޭތޯ؟ އެ ހިސާބުން ދެން މަޑުމަޑުން އެއްކަލަ ވޯޑް އޮފް މައުތް ސްޕްރެޑް ވެގެން ގޮސް ދެ ކުދިން ތިން ކުދިންނަށް ވަމުން ފުރަތަމަ ކޮޅުގަ ޕޮލިހުގެ މަސައްކަތް ކުރާ ބޭފުޅުންގެ ކުދިން ވަރަށް ގިނަވޭ. އެއީ ފުރަތަމަ ކުއްޖާއަކީ ޕޮލިހުގެ މަސައްކަތް ކުރާ ބޭފުޅެއްގެ ދަރިއެއްކަމެއް. ދެން އެހެން ދަމުން ދަމުން އައިސް މިހާ ހިސާބަށް އައިރުގަ މިހާރު އިންލައިން ސްކޭޓް ކުރާ ރާއްޖޭގަ އުޅެނީ ގާތްގަނޑަކަށް 150 200 ދޭތެރޭ ކުދިން ގްރޭޓަ މާލެ އޭރިއާގެ މިހިރަ ސްކޫލްތަކަށް ބެހިފަ. އަދި އޭގެ އިތުރުން އަތޮޅު ތެރޭގަސް ބައެއް ތަންތާ މިސާލަކަށް އަޅުގަނޑުމެން މިދިޔަ އަހަރު ބޭއްވި މުބާރާތުގަ ގުރައިދޫން ވެސް ފަސް ކުއްޖަކު ބައިވެރިވި. އެއީ ހަމަ އެތަނުގަސް އުޅޭ ސްކޭޓަށް ލޯބި ކުރާ ބޭފުޅުން. އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ އިތުރުން މާލޭގަ މިހާރު ހަމަ މި އަނެއް ކްލަބެއް، ދެ ކްލަބެއް، ކްލަބަކާ އަދި އިތުރު މި ހުޅުމާލޭގެ އެކަޑަމީއަކާ ރަޖިސްޓަރ ވެގެން އެކަން ވެސް އެބަ ކުރޭ. މާލޭގަ މި އަޅުގަނޑުމެން ސްކޭޓް މޯލްޑިވްސްގެ ތެރޭގަ ވެސް އެބަ ތިބޭ ގާތްގަނޑަކަށް ރެޖިސްޓަރޑް 113 ވަރަކަށް ކުދިން. ރެގިއުލަރ މި އުޅެން ގާތްގަނޑަކަށް 45އަކާ 60އާ ދޭތެރޭ. އޭގެ ތެރޭގަ ތުއްތު ކުދިން ވެސް މި އޮން އެންޑް އޮފް އުޅޭނެ. އެހެންމަ ޖުމްލަކޮށް ގާތްގަނޑަކަށް އަޅުގަނޑުމެން ތެރޭގަ އުޅޭނެ މި 70 ވަރަކަށް ކުދިން މި ރެގިއުލަރއޭ އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ. އޭގެ ތެރެއިން އެލީޓް ގްރޫޕްގެ ގާތްގަނޑަކަށް މި 40އަކަށް ކުދިން އުޅޭނެ. ދެން މިހާރު މި މުބާރާތަށް ދާން 19 ނަގާފަ އަދި މި ކިޔަނީ. އެހެންމަ އެގޮތުން ސްކޭޓް އަސްލު ރާއްޖޭގަ މިހާ ހިސާބަށް އައިސް އެބަ ދެން އަޅުގަނޑު މިދެންނެވީ އަޅުގަނޑުމެން އެކަންޏެއް ނޫން މިކަން ކުރަނީ. މި މައުރޫފް މި ސްޕީޑް ސްކޭޓިން ކްލަބް ކިޔާ ކްލަބެއް ވެސް އޮންނާނެ. އެބޭފުޅުން ވެސް ފުދޭވަރަކަށް ހަމަ މަސައްކަތް ކުރޭ. ދެން މީގަ މި އިންލައިން ސްޕީޑް ސްކޭޓިން ރާއްޖެއަށް ތައާރަފްވެގެން މި ޒުލްފީ ކޯޗުގެ ފަރާތުން ދެން އޭ ކުރިން ވެސް އަމިއްލަ ވެސް ކުދިން ކުރޭ. ދެން މިހާރު އައިސް ހަމަ މަޑުމަޑުން، މަޑުމަޑުން، މަޑުމަޑުން މިއޮތީ ވަރުގަދަ ކުޅިވަރަކަށް ވެ، މި ހަމަ މާލޭގެ ހުރިހާ ސްކޫލްތަކެއްގެ ތެރެއަށް ވެސް މި ފެތުރިފަ. ދެން މީގެ އުމުރުފުރާއަށް ބަލާ 3 އަހަރުން ފެށިގެން 15 އަހަރާ ދޭތެރޭ އަދި ސީނިއާ ގްރޫޕް ވެސް މުބާރާތުގަ ވެސް ބައިވެރިވެފަ އެބަހުރި އިނގޭތޯ އަޅުގަނޑުމެންގެ މުބާރާތްތަކުގަ. އޭގަ ވެސް ގާތްގަނޑަކަށް މި އުމުރުފުރާ ކިޔަންޏާ ބަލަމާ ހިނގާ މި 25 އަހަރު މަތި ގޮސް 55 އަހަރާ ހަމަޔަށް ވެސް މި މީހުން ބައިވެރިވެފަ އެބަތިބި. އެ 55 އަހަރޭ ބުނިސް އޭގެ ތެރޭ 55 އަހަރުގެ އެއްބޭފުޅަކު ބައިވެރި. އެ މަސައްކަތްތަކެއް ކުރެވިދެން މި އެބަ އިރާދަކުރެއްވިޔާ ކާމިޔާބަކާ ހަމަޔަށް ދާން މި ކުޅިވަރު ފެތުރުމުގެ އިނގޭތޯ އާލާ ކުރުމުގެ އެބަ އަޅުގަނޑުމެންނަށް މަސައްކަތްތަކެއް ކުރެވޭ. ދެން މި މުބާރާތްތަކުގެ ވާހަކަ ދައްކާލާއިރު އަޅުގަނޑުމެންނަށް މީގެ އަހަރުތަކެއް ކުރިއަށް ޖެހިލާއިރު ދެން ކުޅިވަރު މުބާރާތްތަކުގެ ވަރަށް ލިމިޓެޑް ކުޅިވަރުތަކަކުން ހާއްސަކޮށް މި ބައިނަލްއަގްވާމީ މައިދާނުގަ ރާއްޖެ ތަމްސީލްވާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ފުޓުބޯޅަ ދެން ދެތިން ކުޅިވަރެއް މިގޮތަށް ފާހަގަކުރޭ. ނަމަވެސް މިހާރު އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް އެބަ ފާހަގަކުރޭ ވަކިވަކި އެތްލީޓުން ބައިވެރިވާ އެކި އެކި މުބާރާތްތަކާ ތަފާތު އެކި އެކި ކުޅިވަރުތައް. ދެން މި ލިސްޓަށް އަނެއްކާވެސް ހަމަ އިތުރުވެގެން މިދަނީ ސްކޭޓް. ދެއްތޯ ހަމަ މި މަހު ބޭއްވުމަށް ހަމަޖެހިފައި ހާއްސަ މުބާރާތަކަށް ތިބޭފުޅުން ތައްޔާރު މިދަނީ. ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް މުބާރާތުގެ މި ބެކްގްރައުންޑެއް ދެއްވަފާނަންތޯ؟ މި ފަހަރުގެ މި މުބާރާތުގަ ރާއްޖޭގެ ޑެލިގޭޝަންގަ ކިހާ އަދަދެއްގެ ކުދިން އެބަ ބައިވެރިވޭތޯ؟ މި މުބާރާތަކީ އަޅުގަނޑުމެން މިދިޔަ އަހަރުވެސް މި ބައިވެރިވާން ވިސްނި މުބާރާތެއް. އެހެންނަމަވެސް މުބާރާތެއްގަ ބައިވެރިވާން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކޮންމެސް ވަރަކަށް އެކަށީގެންވާ ވަރަށް ތައްޔާރު ވެގެން ނޫނިޔާ މުބާރާތެއްގަ ބައިވެރިވުމަކީ އަޅުގަނޑުމެން މިހާރު ދިވެހިރާއްޖޭގަ ފުރަ މާލޭގަ މި ކުޅިވަރުތަކުގަ މި ބައިނަލްއަގްވާމީ މުބާރާތެއްގަ ވާދަކުރަން މި އެއްވެސް އެސޯސިއޭޝަނަކުން ވިސްނާ ގޮތެއް ނޫން. ކުރިން ވެއްޖެއްޔާ އަޅުގަނޑުމެން އަބަދުވެސް ކުރާނީ ތަޖުރިބާ ދަތުރުތައް. މިހާރުވެސް މި ވާނީ ތަޖުރިބާއެއް. އެކަމް ތަޖުރިބާގެ އިތުރުން އަމާޒެއް އަޅުގަނޑުމެންގެ އޮންނާނެ. އެއީ މިހާރު ހަމަ އަބަދުވެސް ވިސްނާނެ ކާމިޔާބަކާ ހަމަޔަށް ދާން، ވަނައެއް ހޯދަން، މެޑަލްއެއް ހޯދަން. އެހެންވީމަ އެ ވިސްނުމުގަ އަޅުގަނޑުމެން މިދިޔަ އަހަރު މި ތަންކޮޅެއް މި ފަހަތަށް ޖެހިލާފަ، މި އަހަރު އިރާދަކުރެއްވިޔާ ފުދޭވަރަކަށް ތައްޔާރުވެގެން ﷲގެ ރަޙްމަތުން އަޅުގަނޑުމެންނަށް ކާމިޔާބެއް ލިބުމުގެ އުއްމީދުގަ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ މި ކުދިންގެ ފެންވަރުވެސް އަޅުގަނޑުމެން ބަލަމުން މިދަނީ. ދެން އެ މުބާރާތުގަ ބައިވެރިވޭ ގާތްގަނޑަކަށް 450އެއްހާ، 500އެއްހާ ކުދިން އިނގޭތޯ. ދެން މި ހަތް ގައުމަކުން ބައިވެރިވޭ. ދެން އުމުރުފުރާ ކިޔަންޏާ 9 އަހަރުން އޭގެ އެ 5 އަހަރުން ދަށް ވެސް އެބަ އުޅޭ. އެކަމަކު މި ޖޫނިއާ އޭޖް ގްރޫޕްގެ މި އޮންނަނީ އެއްކަލަ ތުއްތު ކުދިން ވަރަށް ގިނަކޮށް. އެހެންވީމަ އަޅުގަނޑުމެން އަސްލު ފުރަތަމަ މި އަލަށް ދާއިރުގަ އަޅުގަނޑުމެން އިސްކަން ދީފަ މިއޮތީ ސީނިއާ އޭޖް ގްރޫޕްތަކުގެ އަޅުގަނޑުމެން ތެރޭގަ ތިބި ގިނަ ދުވަސްވީ ކުދިން. ދެން އަޅުގަނޑުމެން މި މުބާރާތަށް މި ކުދިން ހޮވަން އަޅުގަނޑުމެން ވިސްނީ އިތުރު މުބާރާތެއް ބާއްވާފަ. އެ މުބާރާތް އޭޕްރީލް މަހަށް އަޅުގަނޑުމެން ރޭވި. އެހެންނަމަވެސް، ސަބަބުތަކާ ހުރެ އަޅުގަނޑުމެންނަށް އެ މުބާރާތް ފަސްކޮށްލަން މަޖުބޫރު. އެހެން ވަކިން ޓައިމް ޓްރަޔަލްތަކެއް ބޭއްވި. ފުރަތަމަ މުބާރާތުން ކުދިންގެ މި ސްޕީޑާ އެއްޗިހި ވަޒަންކޮށް ޓައިމް ޓްރަޔަލް ޓައިމްތައް ނަގާފަ. ދެން ޓައިމް ޓްރަޔަލް ވަކިން ބާއްވަން ކުދިންގެ އެއްކަލަ ޕްރޮގްރެސް ބަލަމުން ގޮސް ކުދިން އަޅުގަނޑުމެން ނަގަން ނިންމީ. ފުރަތަމަ 12 ކުއްޖަކު އަޅުގަނޑުމެން މި ނެގީ ޓައިމް ޓްރަޔަލް. އެހެންނަމަވެސް އިތުރު އެވާ ހަތް ކުދިންނަކީ އަޅުގަނޑުމެން އެއްކަލަ ހަމަ ޓީމަށް އަރާ ނާރާގަ ތިބި. އެހެންނަމަވެސް ވަރަށް ދުވަސްވަންދެން ސެކްރިފައިސްތަކެއް ކޮށްފަ ތިބި ކުދިންވީމަ އަޅުގަނޑުމެން ޕޭރެންޓަލް ސަޕޯޓާ އެއްކޮށް މި އެކުދިން ހަމަ ޓީމުގަ މި ހިމެނީ. މި ދެންނެވި ޕޭރެންޓަލް ސަޕޯޓޭ ބުނީ ވަރަށް ބޮޑު ހޭދައެއް އިނގޭތޯ ކުރައްވާނެ ބެލެނިވެރިން. އެހެންވީމަ މި ޖުމްލަކޮށް ދަންނަވަންޏާ މުޅި ދަތުރުގެ މި ގާތްގަނޑަކަށް މި 50، 60% މި ފައިނޭންޝަލް ސަޕޯޓް ހަމަ ސީދާ މި ބެލެނިވެރިން ކުރާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ޓީމުގަ މި ތިބި 19 ދުއްވުންތެރިން ދެން މުބާރާތުގަ މި ދެންނެވިހެން މި ހަތް ގައުމަކުން މި ބައިވެރިވާ ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބެނީ. ދެން ކޮންފަމޭޝަން 100% އަޅުގަނޑުމެން ހުރިހާ ގައުމެއްގެ އަދި ނޯހެން ހޯދަން. އެހެންވީމަ މި ތަފާތު ތަޖުރިބާއެއް ކުރެވި ދެން ވަރަށް ބުރަ މަސައްކަތުން ކާމިޔާބެއް ހޯދޭނެ. އެކަމަށް އެ އުންމީދުގަ އަޅުގަނޑުމެން މި ދަނީ އިރާދަކުރެއްވިޔާ. ދެން ހާނިމްގެ ވާހަކައިގަ ފާހަގަ ކުރައްވާފަ ހާއްސަކޮށް މި ކުޅިވަރު ކުރިއަށް ގެންދިޔުމުގަ ބެލެނިވެރިންގެ ފަރާތުން މި ލިބޭ ތަރުހީބާ ސަޕޯޓް އަޅުގަނޑުމެންނާ އެކީގަ ހަމަ ބެލެނިވެރިންގެ އެ ފަރާތުން ވެސް ބޭފުޅަކު އިންނެވުމާ އެކީގަ ހަމަ އަހާލާ ހިތްވޭ މި ކިހިނެއްތޯ މި ކުޅިވަރުގެ ދާއިރާގަ ހާއްސަކޮށް ކޮންމެ ކުޅިވަރަކީ ވެސް އޭގެ ޒާތުގަ ހަމަ ވަރަށް ތަފާތު ޑިސިޕްލިންތަކެއް، ވަރަށް ތަފާތު އަހުލާޤުތަކެއް އެބަ ގެންގުޅެން އެބަ ޖެހޭ. ހަމަ ސްކޭޓިންއަށް ބަލާއިރު އަސްލު މި ކިހާވަރެއްގެ ފިއުޗަރ މިސާލަކަށް ކުދިންނަށް އޮތް ކުޅިވަރެއްގެ ގޮތުގަތޯ ފާހަގަކުރައްވާނީ؟ އެޒް އަ ޕޭރެންޓް ކޮބާތޯ ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ؟ މިސާލަކަށް އަޅުގަނޑުމެން ފުރަތަމަ ފެއްޓިއިރުގަ ސްކޭޓް މޯލްޑިވްސްއާ ގުޅިގެން އަނެއް އަސްލު ފިއުޗަރއަކަށް ވުރެ ބޮޑަށް ކުއްޖާ ކުރަން ބޭނުންވާ އަނެއް which gives them a opportunity ކުރަން ބޭނުން ކަމެއް އެކަމު ޑިސިޕްލިންއެއްގެ ތެރެއިން. އެޔަށް ވިސްނާފަ އަސްލު ގިނަ ކުދިން ވައްދާފަ ހުރީ ސްކޭޓް މޯލްޑިވްސްއަށް. ދެން އަޅުގަނޑުމެންނަށް މުސްތަގްބަލަކާ ހަމަޔަށް ދެވޭވަރު މިވީ ވަރަށް ފަހުން އެކަ ފިއުޗަރ ލޯންގް ޓާމް ކުދިންނަށް ކުރިއަށް ދެވޭނެ ކުޅިވަރެއް ގޮތަށް. އެހެންމަ އެ ހިސާބަށް ދިޔުމުގެ ކުރިން އަސްލު އަޅުގަނޑު ދެކުނު ގޮތުގަ ނޫނީ ގިނަ ހަމަ މައިންބަފައިން ވެސް ދެކޭނެ ގޮތުގަ އަނެއް ސްކޭޓިންއަކީ އިންޑިވިޖުއަލް ސްޕޯޓެއް. އެކަމް ސްކޭޓް މޯލްޑިވްސް ތެރޭގަ މިއޮންނަ ގުޅުން ކުދިން އެއްކުއްޖެއް އަނެއް ކުއްޖަކަށް ވެސް ވަރަށް ބަލާނެ. ހަމަ އަލަށް ވަންނަ ކުއްޖަކަށް ވެސް އެކަ ބާކީ ކޮށްލުމެއް ނެތި އެއްކޮށް ގޮވައިގެން އުޅެ ކިޔާދީ. އަދި ކޯޗް ހުއްޓަ ވެސް ހަމަ މި އެންމެ ސީނިއަރ ކުދިންތައް އަދި ހަމަ ވަރަށް ހަމަ އެކަ އެކުވެރިކޮށް އެ ކޮމިއުނިޓީއެއް ކުދިން ތެރޭގަ ވެސް އުފެދިފަ މިއޮންނަނީ. ދެން ކުދިން ތެރޭގަ އެހެން އޮންނަންޏާ މައިންބަފައިން ވެސް ހަމަ ހުރިހާ ބެލެނިވެރިންވެސް ވަރަށް ގުޅޭނެ ނޫންތޯ. އެގޮތަށް ކުރިއަށްދާ އަނެއް އެސޯސިއޭޝަން އަނެއްހެން ބުނަންޏާމުން ސްކޭޓް މޯލްޑިވްސްއަކީ. ދެން ކުއްޖާގެ ކުރިއެރުމަށް ބަލަންޏާމުން އަނެއް ޑިސިޕްލިން އަޅުގަނޑު ހަމަ ތަފާތު ފެނޭ ކުދިންގެ ތެރެއިން. ހަމަ ކޮންމެ ދުވަހެއްގެ މި ޑެއިލީ އެކްޓިވިޓީސްތަކުގަ ވެސް އަނެއް ވަރަށް ބޮޑަށް އެކަ ކީކޭ ބުނާނީ ފޯކަސް ކުރުން. އެކަހަލަ ބައެއް އެކަ އަނެއް މޯޓާ ޕެސްޓަލް އެކަހަލަ އެކްޓިވިޓީސްތަކަށް ކުއްޖާއަށް ވަރަށް ބޮޑު ސްކިލް ސެޓެއް ދަސްވާ ކުޅިވަރެއް ގޮތަށް އަޅުގަނޑަށް ޕާސަނަލީ ފެނުނީ. އެހެންމަ އެއީ ވަން އޮފް ދަ ރީޒަންސް އަޅުގަނޑުމެން އެކަ ގިނަ މީހުން ހަމަ ބަލާނެ މީގެ ތެރެއިން އެކަ އެ ޑިސިޕްލިންތައް ކުދިންނަށް ނަގާގަނެވޭތޯ. އަދި އޮން ޓޮޕް އޮފް ދެޓް ވަރަށް އެންޑިއުރެންސް، އަނެއް ސްޓެމިނާ، މި ހުރިހާ ކަމެއް ކުއްޖާގެ ހެދިބޮޑުވުމަށް ވަރަށް ބައިވަރު މަސަލް އެކްޓިވިޓީސް ދެއްތޯ މި ދައްކަނީ. ނޮޓް ޖަސްޓް އަތް ނޫނީ ފައި އެކަންޏެއް ނޫން، އެންޓަޔަރ ބޮޑީ މީގެ އެބަ ހަމަ ބޭނުން ކުރޭ. އެހެންމަ އެގޮތަށް ބަލަންޏާމުން އަޅުގަނޑު ދެކޭނީ ވަރަށް ރަނގަޅު ކުޅިވަރެއް ގޮތުގަ. އެހެން ހަމަ އެހެން ހުރިހާ ކުޅިވަރެއް ވެސް ހަމަ މަސްޓް ބީ މޯރ އޯ ލެސް ހަމަ މިކަހަލަ ގޮތަކަށް ކަންނޭނގެ. ބަޓް ޔާ، ސްކޭޓް މޯލްޑިވްސް ތެރޭގަ މި އިންނަ ގުޅުން އަޅުގަނޑަށް އެންމެ ބޮޑަށް ފާހަގަވި. ދެން މިފަދަ މި ބައިނަލްއަގްވާމީ މުބާރާތަކަށް ތައްޔާރަށް ހަމަ އެންމެ ފުރަތަމަ ހަމަ އެންމެ ކުރިން ފެށިގެން އައި ގޮތުގެ ވާހަކަވެސް ދައްކާލައިފަ ހަމަ ވަރަށް ބައިވަރު ގޮންޖެހުންތަކަކާ، ވަރަށް ބައިވަރު ދަތިތަކަކާ ހުރިހާ އެއްޗެއް ހުރަސް ކުރުމަށްފަހު މިހާ ހިސާބަށް އާދެވިފަ ހުންނާނެ. ހުންނާނެ ދަތިތަކެއް ވެސް ހަމަ މި ތިބޭފުޅުން މި މުބާރާތަށް ތައްޔާރު. އެގޮތުން ފާހަގަކޮށްލެވޭ ކަންތައްތަކަކީ ކޮބާތޯ؟ އަބަދުވެސް އަޅުގަނޑުމެން މި ކުޅިވަރު ފެއްޓިއިރުގަ މި އަދި އެހާ ބޮޑަށް އެކަމަށް އަޅުގަނޑުމެންގެ ވިސްނުން ނެތްނަމަވެސް، މި ދުއްވާ އަސްލު ޓްރެކެއް ލިބުމުގެ އުއްމީދުގަ އަބަދުވެސް މި ފަހަކުން އައިސް ހުރިހާ ބެލެނިވެރިންގެ ވެސް އެއްކަ މި ކީކޭ ދަންނަވާނެ، އަޅުގަނޑު ހުންނާނެ އަނެއްހެން ވަރަށް ޕްރެޝަރގަ އެ ބޭފުޅުންގެ އެއްކަ ޓްރެކެއް ނެތް ވާހަކަ. ދެން އެހެމަ އަޅުގަނޑުމެންނަށް މި ވާގޮތަކީ ކުދިންގެ މި ވަކި ލެވަލްއަކަށް ދިޔުމަށް ފަހުގަ މިހާރު މި ދުއްވާ ތަންކޮޅު ތިބޭފުޅުން ވަޑައިން ބައްލަވާލައްވައިފިޔާމު ވަރަށް ކުޑަކުޑަ ކުކުޅު ބިހެއް ވަރު ތަންކޮޅު އުސްފަސްގަނޑުގެ ހެލިޕެޑް ސަރަހައްދުގަ އިންނާނެ 50 މީޓަރސްގެ އޯވަލްއެއް އަޅާފަ އިންނާނެ. އިނގޭތޯ؟ މުބާރާތްތައް ވެސް އެތާ މި ބާއްވަނީ. އޭގެ އިތުރުން ދިގު ހުރިހާ ދުއްވުމެއް އަޅުގަނޑުމެން ދުއްވާނެ ހުޅުމާލޭގަ. އިނގޭތޯ؟ އެމަ ހުޅުމާލޭގަ މި މަގުމަތީގަ ދުއްވާނެ. އެހެންނަމަވެސް އެ މަގަކީ ވެސް އަޅުގަނޑުމެންނަށް އެޗްޑީސީގެ ފަރާތުން ހުއްދަ ދެއްވައިގެން މުބާރާތެއް ބާއްވަންޏާ އަދި ހުޅުމާލެ ޕޮލިހާ ވެސް ގުޅިގެން މަގު ކޯޑަން އޮފް ކުރެވި އެޗްޑީސީގެ ވެސް ފުރިހަމަ އެއްބާރުލުމާ އެއްކޮށް. އިނގޭތޯ؟ ދެން މި ތަނެއްގެ ވާހަކަ މި ދައްކާއިރު އަޅުގަނޑުމެން މި ފާއިތުވެދިޔަ ދެ އަހަރު ޓްރޭނިން ކޭމްޕަކަށް ވެސް އިންޑިއާއަށް އަޅުގަނޑުމެން ދިޔަ. ފުރަތަމަ 10 ކުދިން ގޮވައިގެން ދެން 15 ކުދިން ގޮވައިގެން. އެ ދާންޖެހޭ ސަބަބަކީ ވެސް އެއްކަލަ ކުދިންގެ މި މިހާރު ތަމްރީން ކުރެވިފަ ހުރި ލެވަލް ބަލާލުމާ އަދި އިތުރަށް އެ ކުދިންނަށް އަސްލު ޓްރެކެއްގަ ތަމްރީން ކުރީމަ އަންނަ ބަދަލާ އެ ފުރުސަތު ހޯދަދިނުމާ. އިނގޭތޯ؟ އެހެންވީމަ އަންނަ ބަދަލު ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފެނޭ. އޭގެން ދެން އަނބުރާ އައިސް މިތާގަ އެކުދިންނަށް އައިސް ހުރި ބަދަލު އަޅުގަނޑުމެންނަށް ވަޒަން ކޮށްލެވޭ ވަރަށް ފަސޭހަ. ދެން އެގޮތުން އަޅުގަނޑުމެން މި 2026 ވަނަ އަހަރު ދެފަހަރު އަޅުގަނޑުމެން މި ދިޔަ އިންޑިއާ އިނގޭތޯ ދިއްލީއަށް. ދެން މި 2026ގަ އަޅުގަނޑުމެން މި ޓްރޭނިން ކޭމްޕް ނިންމާފަ ކުދިންގެ ފެންވަރު ބަލާލަން އެ މި ދިއްލީގަ ބޭއްވުނު އެކަޑަމީ ލެވަލްގެ މުބާރާތެއްގަ އަޅުގަނޑުމެން ބައިވެރިވީ. އަޅުގަނޑުމެން އެއްވެސް ވިސްނުމެއްގަ ނެތް މި ފަސް ހަ މެޑެލް ހޯދުމުގެ. އެކަމު މެޑެލްއެއް ހޯދުމުގެ އުއްމީދު އޮތް. އެއީ އަނެއް ކުދިންގެ ފެންވަރެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެތާ ދެއްތޯ. އެހެންވީމަ އެކަޑަމީ ލެވަލްއަކީ އަޅުގަނޑުގެ ވިސްނުމުގަ އަބަދުވެސް ހުންނާނެ މި ހަރުފަތަކުން ފެށިގެން ހަރުފަތަކަށް ގޮސް އަޅުގަނޑުމެން ބައިނަލްއަގްވާމީ ބޮޑު މުބާރާތަކަށް ސަރަހައްދީ މުބާރާތަކުން ދެން އޭގެ ބޭރަށް ގޮސްގެން މި މެޑަލް ހޯދުން. އެހެން ފުރަތަމަ އެ މި ބުނާ އެކަޑަމީ ލެވެލްގެ މުބާރާތުން އަޅުގަނޑުމެންނަށް މި ހަތަރު ގޯލްޑް ލިބިފަ، ހަތަރު ސިލްވަރ ލިބިފަ، މި ހަތަރު ބްރޯންޒް ލިބުނީމަ އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ބިންގަލެއް އެ އިނގޭތޯ. އެއީ ޓޮޕް ލެވެލްގެ ބޮޑު ސިންގާ މުބާރާތެއް ނޫން. އެހެންނަމަވެސް މި ގުޑްގާން ސިޓީގަ އޮންނަ އެކަޑަމީތަކުގެ ތެރެއިން ވަރުގަދަ ތިން ހަތަރު އެކަޑަމީ އިނގޭތޯ ބައިވެރިވެގެން އަޅުގަނޑުމެންނަށް ސަޕްރައިޒަކަށް އިނގޭތޯ. އެއީ އަޅުގަނޑުމެންނަށް އަދި ކުދިންގެ އަސްލު ފެންވަރު ބަލާލަން ވަޒަންކޮށްލަން އެހެން ގައުމެއްގެ ބަޔަކާ ވާދަކޮށްލަން އެއީ ފުރަތަމަ ފަހަރު. އެހެންވީމަ މި ޓްރެކެއްގެ ބޭނުން އެއީ ވަރަށް ބޮޑަށް އޮތް ކަމެއް. އެހެންވީމަ ކުދިންގެ ކުރިއެރުމަށް އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ބޭނުންވާ އެއްކަމަކީ އެހެން އޮއްވާ އަޅުގަނޑުމެން މިކަމުގެ ތެރޭގަ ހަމަ މި މަސައްކަތް ފައްޓައިގެން ކުޅިވަރާ ބެހޭ ވުޒާރާގެ މި ވަޒީރު އިނގޭތޯ މި އޮނަރަބަލް މިނިސްޓަރ ރާފިއު، ރާފިއުގެ ވަރަށް ހާއްސަ ހަމަ ވަރަށް ކާރިން އަޅުގަނޑުމެންގެ މި ޑިސިޕްލިން ބައްލަވާ އިނގޭތޯ. މި ކުޅިވަރަކީ އަސްލު އޮލިމްޕިކް ސްޕޯޓެއް އިނގޭތޯ. އެކްސްޓްރީމް ސްޕޯޓެއް، އޮލިމްޕިކް ސްޕޯޓެއް. ދެން މި ކުދިން ކުރާ މަސައްކަތް އެމަނިކުފާނަށް ފެނިވަޑައިގެން ހަމަ އަމިއްލަ ވަޑައިގެން ބެއްލެވި އަޅުގަނޑުމެން ޓްރޭނިން ހަދާ ތަން ވެސް އުސްފަސްގަނޑުގަ. އެހެންވީމަ އެކަން ފެނިވަޑައިގެން އަޅުގަނޑުމެންނަށް ޓްރެކިން ހޯދާ ދެވުނު މަސައްކަތް އަމިއްލަފުޅަށް ވެސް ވަރަށް ބޮޑަށް ވުޒާރާގެ އިންފްރާސްޓްރަކްޗަރ ބިލްޑް ކުރަމުން މި ކުޅިވަރު އިންފްރާސްޓްރަކްޗަރ ބިލްޑް ކުރަމުން ދިޔައިރުގަ އެ މަސައްކަތް ވެސް އިސްކަން ދެއްވާފަ އޮތްކަން އަޅުގަނޑުމެންނަށް ވަރަށް ފަހުން އެނގުނު އިނގޭތޯ. އެއީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އޮނަރަބަލް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި އެބޭފުޅާގެ މި ޕްރެސް ކޮންފަރެންސެއްގަ އެ ވާހަކަ ވިދާޅުވި. އުސްފަސްގަނޑު ހާއްސަކޮށް އަޅުގަނޑުމެން ވެސް ގަބޫލެއް ނުކުރަން އިނގޭތޯ. އެއީ އުސްފަސްގަނޑަކީ ވަރަށް އެކްސްޕެންސިވް، ވަރަށް ޕްރައިމް ލޮކޭޝަނެއްގަ އޮތް ބިމެއް. ފުރަ މާލެއިން ކުޅިވަރަކަށް ބިމެއް ހޯދުމަކީ ފަސޭހަ ކަމެއް ނޫން. ހުޅުމާލެއިން ވެސް ފަސޭހަ ކަމެއް ނޫން. އެހެން އޮއްވާ މި ހަމަ މި ސްކޭޓްގަ މި ހިމެނޭ ޑިސިޕްލިންތަކުގެ ތެރޭގަ މި ސްކޭޓް ބޯޑިންނާ އިންލައިން ސްޕީޑް ސްކޭޓިންނާ އެންމެ ބޮޑަށް މިހާރު ރާއްޖޭގަ އެ ކުޅިވަރުތަކަށް ހާއްސަވެގެން ކުޅިވަރު ޕާކެއް އުސްފަސްގަނޑުގަ އަދި މި އެ ދިވެހި ދައުލަތުން ހަރަދު ކުރައްވާ ގޮތަށް އަދި ހުޅުމާލޭގަ އެޗްޑީސީގެ ފަރާތުން މި ހަމަ އެކަން އިސްނަންގަވައިގެން ވާހަކަ ސަރުކާރު ދައުލަތުން ހަވާލު ކުރެވި އެޗްޑީސީ ފަރާތުން 25,000 އަކަ ފޫޓުގެ ބިމެއް މި ދައުލަތުން އެކަމަށް އެ ކަނޑައަޅުއްވަނީ. އެހެންވީމަ ﷲ އިރާދަ ކުރެއްވިޔާ މުސްތަގްބަލް ވަރަށް އުޖާލާ މި ކުޅިވަރު ދެކެން ބޭނުންވާ ދުވަސް އެ ޓްރެކްއިން. އެހެންވީމަ އެކަން އެއޮތީ ހަމަ ސީދާ ދައުލަތުގެ ފަރާތުން އެންމެ އިސް އަޅުގަނޑުމެންގެ މި ރައީސް ޖުމްހޫރިއްޔާ އެކަން އިއުލާން ކުރައްވާފަ. އެހެންވީމަ އެކަން އިރާދަ ކުރެއްވިޔާ ބެލެނިވެރިންނަށް ވެސް މިހާރު އެ އަޑު އިވި އެކަމުގެ ފޮނި އުއްމީދުގަ އެބަ މި ކުޅިވަރުގެ މުސްތަގްބަލް ހަމަ ވަރަށް އުޖާލާ. އަޅުގަނޑުމެންނަށް ވެސް ހަމަ ފާހަގަކުރަނީ ހާއްސަކޮށް މި ސްކޭޓް ކޮމިއުނިޓީއަށް ދެން ވަރަށް އުފާވެރި ޚަބަރެއްގެ ގޮތުގަ ދެއްތޯ ހަމަ ތިބޭފުޅުންގެ ގޮންޖެހުންތައް ފެށިގެން އައިއިރު ހުރި އުނދަގޫތައް ފާހަގަކުރައްވާފަ. އެހެންވީމަ އުއްމީދަކީ ހަމަ އަވަސް މުސްތަގްބަލެއްގަ އެހެންނޫންތޯ ތިބޭފުޅުންގެ މި ހުވަފެން ވެސް ހަގީގަތަކަށް ވެގެން ދާނެ. ކޮބާތޯ ނިންމާލުމުގެ ގޮތުން ހާއްސަކޮށް ކުރިއަށް މި މުބާރާތާ ގުޅޭ ގޮތުން ހަމަ ތިބޭފުޅުން ވެސް އިތުރަށް ފާހަގަކޮށްލައްވާނެ ކަމެއް؟ އަޅުގަނޑު ކުރުކޮށް ދަންނަވާނީ މި އަޅުގަނޑުމެންގެ މުޅި ކޮމިއުނިޓީގަ ހިމެނޭ ހުރިހާ ފަރާތްތައް ހާއްސަކޮށް ސްކޭޓް މޯލްޑިވްސްގެ ވެސް މި ހަމަ އަލަށް ބައިވެރިވެގެން އުޅޭ ހުރިހާ ކުދިން ވެސް މި އަޅުގަނޑުމެންގެ ޓީމަށް މި ފުރުމުގަ ވެސް ހަމަ މި ޓީމަށް މި ބައިބައި ކިޔާލަން ހަމަ މި އެ ސައިޓަށް ވެސް މި އައިސް އަޅުގަނޑުމެންނާ ބައިވެރިވުން އެ ވަރަށް މުހިއްމު ކަމެކޭ. ދެން އަޅުގަނޑުމެން ތެރޭގަ ހަމަ އެކަން އަޅުގަނޑުމެން ކޮމިއުނިކޭޓް ކުރާނަން. އޭގެ އިތުރުން މި މާލޭގަ ޓީމަށް ނާރާ ތިބި ކުދިން ޓްރޭނިން ހަމަ ބަރާބަރަށް އަޅުގަނޑުމެންގެ މި ޓްރޭނިންގަ މި ޒުލްފީ ކޯޗުގެ އިތުރުން ރޮބީ ކޯޗު ހުންނާނެ އިނގޭތޯ. ރޮބީ ކޯޗުގެ ބެލުމުގެ ދަށުން އެބައި ކުރިއަށް ދާނެ މާލޭގެ. އެހެންވީމަ މާލޭގެ މިހާރު ތިބި ހުރިހާ ކުދިން ވެސް އުއްމީދާ އެއްކޮށް މަސައްކަތް ކުރާށޭ. ދެން އަޅުގަނޑުމެންނަށް ސަޕޯޓްގެ ގޮތުން މާލޭގެ ތިއްބެވި ބޭފުޅުންގެ ހަމަ މުޅި ޓީމުގެ މުޅި ސްކޭޓް ކޮމިއުނިޓީގެ ހެޔޮ ދުޢާ އިރާދަ ކުރެއްވިޔާ ހަމަ އެކަން އަޅުގަނޑުމެން އެކޮޅުން ކާމިޔާބެއް ހިފައިގެން އަންނަން އަޅުގަނޑުމެން މިދަނީ. ﷲ އިރާދަ ކުރެއްވިޔާ އެކަން ކާމިޔާބު ވޭތޯ ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކުރާނެ. އާދެ، އަޅުގަނޑުމެންގެ މުޅި ޓީމްގެ ނަމުގައި ހަމަ އެދެނީ ކާމިޔާބީއާ މި ހަމަ ގައިމުވެސް މި ސްކޭޓިންގެ މުސްތަގްބަލް ހަމަ ވަރަށް އުޖާލާކޮށް ކުރިއަށް ދިޔުން. ޝުކުރިއްޔާ ދެބޭފުޅުންވެސް މިކޮޅަށް ވަޑައިގެން. އަދިވެސް އެއްފަހަރު އޯލް ދަ ބެސްޓް. Thank you.